제일 유명한 또 이혼남 아니겠습니까, 제가? 그러면은 사실혼이잖아. 그냥 좀 고독하게 죽으시라고 할 것 같아. 아니 아버지 돌아가시고 재산 물려받아야 될 거 아니야. 어? 빚이 있으면 그때는 상속 포기하면 되는 거고. 네, 그것도 그래. 그런 얘기 하지 마. 인플란트 해줄라니까. 자, 안녕하십니까. 고기케밥 7화 돌아왔습니다, 여러분들. 반갑습니다. 다시. 이거 아니야? 돈이잖아. 아니야 이거 정원 거야 이거. 맞네. 하여튼 고기케밥 여러분들 반갑습니다. 최고기와 피자보이 케빈. 그 바위입니다. 야, 반갑습니다. 오늘도 또 돌아왔습니다. 오늘 주제는 뭔가요? 오늘 주제는 네. 아! 아니, 왜요? 아니 나는 네. 나는 뭐 사실 유부남도 아니고 네. 그러니까 이거는 나는 잘 모를 수도 있겠는데. 아, 이번 주제는 이혼 가정입니다. 아 이혼 가정. 네. 과정인 줄 알았어. 구글을 못 읽으면 좀 문제가 있어요. 제일 유명한 또 이혼남 아니겠습니까, 제가? 예. 그래서 이혼 가정에 대한 여러분들 선입견 있습니까? 옛날에는 사실 그런 게 좀 있었는데 요즘은 워낙 이혼 프로그램도 많아졌기 때문에 막 이혼한 거 막 방송에 나가고 막 그런 거 있잖아요. 그렇죠. 약간 스타트가 저였던 것 같아요. 여기 스타트의 작가님도 여기 계시고. 아, 그렇지. 그러니까 이혼에 대한 그게 완전 프리해졌어 사실. 약간 옛날에 한국이었으면은 막 이혼을 못 하니까 억지로 살았었는데 요즘은 뭐 약간 미국식처럼 약간 우리 이혼해. 그래? 아 이혼하는구나. 아니면 또 뭐 둘이 안 맞는데 그러면은 이제 그냥 이혼해. 약간 이런 식으로 나가는 게 엄청 많은 것 같아. 이혼의 접근성이 엄청 쉬워진 것 같아. 그거 어때요? 선입견 있나요? 나는 선입견이라기보다는, 그러니까 외국처럼 뭐 이제 그거를 이혼을 하는 건 상관이 없어졌어. 많이. 진짜 많이 없어졌는데 다시 재혼을 할 때가 좀 힘든 것 같아. 스무스하게 이혼했으면은 다시 뭐 재혼하고 이런 걸로 좀 바뀐 것 같긴 해. 근데 내가 느끼는 그 이혼 가정에 대한 선입견이 뭐냐면은 나도 겪은 거니까 얘 너무 옛날만큼 참는 버릇을 요즘 가지지 못하는 것 같아. 그래서 나는 이혼 가정을 보면은 나도 옛날에 그랬고 좀 컴다운 할 수 있는 그런 거를 좀 아직 좀 많이 느껴야 된다. 뭐 선입견이라는 게 사실 이제는 진짜 뭐 없는 추세이기 때문에 우리 엄마 아빠들만 해도 하시는 말씀이 요즘 이혼이 뭐가 대수라고 항상 그렇게 얘기를 하시거든. 근데 어른들도 그렇게 생각하는 걸 보면은 이제 아무렇지 않아진 게 조금, 근데 그걸 봤을 때 아무렇지도 않아진 게 조금 안타까워진 것 같아. 본격적으로 첫 번째 장작 사연 읽어볼게요. 장작 가온나. 아, 이거는 뭐 안 걸려요? 그러면은 이혼 가정 첫 번째 사연 한번 읽어보도록 하겠습니다. 첫 번째, 자, 이혼한 부모님 혼주석 문제입니다. 네, 33살 여자입니다. 어릴 때 부모님이 이혼해서 친가에서 자랐고 외가와는 거의 단절된 상태입니다. 특히 외할아버지의 상처되는 말과 이후 기억 못하는 일로 완전히 멀어졌습니다. 엄마와도 9년째 거의 왕래 없이 최소한의 연락만 하고 있습니다. 이제 결혼을 앞두고 혼주석이 고민입니다. 친가는 문제 없지만 엄마를 혼주석에 앉히는 게 맞는지 모르겠고 아빠의 여자친구, 사실상 가족처럼 가까운 분을 앉히고 싶은 마음도 있습니다. 하지만 엄마를 안 부르면 문제가 될 것 같고 부르면 외가 식구들까지 와야 할 것 같아 부담스럽습니다. 이 상황에서 결혼식 혼주석을 어떻게 해야 할지 고민입니다. 뭐 어떻게 생각하세요? 이거는? 어렵다. 이거 진짜 그럼 새어머니한테 잘 얘기를 해야 될 것 같아 사실. 새어머니한테 잘 얘기를 하고 왜냐면은 친엄마랑 아예 안 볼 것도 아닌 거면은 그게 난 맞다고 생각을 해. 새어머니한테 좀 잘 설명드리고. 어릴 때 부모님이 이혼해서 제가 친가에서 자랐고 외가는 거의 단절된 상태라고. 그래서 내가 이 분의 사연을 봤을 때
외할아버지 상처되는 말도 있었고 엄마도 왕래 없이 지냈다라고 얘기를 하는 거 보면은 엄마도 이제 거의 이제 친하지 않다라는 그런 느낌이 들거든요. 외가 쪽에는 엄마도 불러가지고 앉는 거를 선호하지 않을 수가 있어요. 왜냐면은 아빠와 왕래하고 싶지 않을 수도 있고, 근데 아빠는 분명히 와야 되고 아빠와 얘기도 하고 아빠 여자친구랑도 좀 얘기를 하고, 그 다음에 진짜 친엄마랑도 얘기를 해서 좀 상황을 이렇게 좀 해보는 게 저는 좋을 것 같아요. 이게 저는 당연히 지금 만나는 여자친구분을 앉혀야 된다고 생각하는 게 이게 그런 게 있어요. 나은정이냐 기른정이냐 뭐 이런 게 있는데 뭐 길렀다긴 뭐하지만 성인 되고 나서 그쵸. 지금 뭐 남자친구래 여자친구가 생겼다고 밝힌 지 2년이니까 더 오래되셨을 거고 지금 가족처럼 왕래를 하고 있단 말이지. 근데 엄마랑은 9년째 왕래도 없고 새해 복 많이 받으세요. 생신 축하드려요. 뭐 1년에 한 두세 번 뭐 그 정도만 이제 뭐 전화를 하거나 뭐 문자 남기거나 그게 끝이야. 그리고 이혼도 한 3살 때 하셨으면은 사실 기르지도 않았어. 아버님이 랑 얘기를 해보셨을지 모르겠는데 지금 문제가 되는 게 여자친구분이니까 안 치는 게 맞냐거든? 아, 그치. 그게 제일 중요한 거야. 아버님이 재혼을 먼저 좀 하시거나 했으면은 이런 고민이 안 생겼을 거야. 친어머니가 걸려서가 아니야. 여자친구라서 그래. 재혼을 하지 않아서. 그래서 아버님이 재혼을 좀 이제 그런 거를 아버지랑 얘기를 하셔서 어차피 하실 거면은 좀 이렇게 해라 이런 고민이 있는데 어머님이라고 아니니까 이렇게 하기가 좀 그렇다라고 하면은 아버님도 좀 이해를 해주시지 않을까. 어차피 만나실 거면은 그치. 나는 그렇게 생각을 했는데 그리고 지금 그 친가 쪽에서도 그 여자친구분을 며느리라고 부르고 있다며요. 그러면은 사실혼이잖아. 근데 이제 법적으로 아니니까 지금 그치. 그렇단 말이지. 내 결혼 그 전에 맞아. 그 관계가 지금 안 돼 있어서 이 사람이 엄마냐 여자친구냐를 고민하는 게 아니야. 이 사람은 여기 생각 안 하고 계셔. 근데 법적으로 어머니였던 사람은 여기고 여기는 한 번도 법적으로 어머니였던 적이 없으니까 여자친구분은 그게 고민된단 말이야. 그럼 이분이 법적으로 어머니 되면은 여긴 생각도 안 날 거야. 계속 맞아. 왕래도 없다 그러고 뭐 나한테 심한 말 했었고 외가에서 맞아. 뭐 지금 친가에서는 여자친구분을 며느리라 부른다. 지금 다 이쪽으로 쏠려 있단 말이야. 맞아. 근데 하나가 걸리는 거지. 어머니가 아니니까. 맞아. 그러니까 법적으로 어머님이 돼서 아버님한테 먼저 이거를 좀 확실히 해야 내가 마음이 편할 것 같다. 그리고 그쪽도 그 여자친구분도 그게 좀 마음이 편하시지 않겠냐. 그 어머니가 진짜 어머니가 만약에 결혼식에 왔는데 내 자리에 다른 분이 앉아 있으면은 나는 굉장히 좀 마음이 그럴 것 같아. 그러니까 물론 내가 안 만났던 것도 있고 연락을 끊은 것도 있지만 그래도 오지도 않을 것 같거든. 만약에 그 다른 자리에 앉히시면. 그렇기 때문에 어머니랑 그때 이후로는 좀 뭔가 단절이 될 것 같단 말이에요. 아예. 그렇기 때문에 사실 어머니랑 좀 얘기를 하고 좀 하는 게 맞지. 아버지랑 먼저 얘기하는 것보다 어머니랑 좀 얘기를 해야 하는 게 맞는 것 같아 나는. 어머님한테 얘기를 하면은 어머님이 안 간다고 얘기할 수도 있어요. 왜냐면은 이혼한 지 오래됐고 너무 내가 기른 것도 좀 안 기른 것 같고 내가 가도 되는 게 맞나? 나는 안 가는 게 맞을 건데 아니야 나는 자격이 없어 이렇게 생각하실 수도 있어요. 근데 그 미안한 마음 때문에 오히려 이 좀 더 부르는 거라고 나는 생각을 하거든. 아버지가 키웠으니 또 아버지의 입장을 더 생각해가지고 여자친구분하고도 좀 얘기를 하고 이렇게 한번 맞춰보는 게 좋을 것 같아요. 그래서 어른분들한테 좀 얘기를 하고 본인의 마음이 가는 식으로 또 결혼식을 한번 해보는 게 좋을 것 같습니다. 네. 어떤가요? 제 생각에도 이거는 아버님이랑 먼저 얘기를 해야. 맞아요. 아버님은 근데 지금 여자친구분을 앉히고 싶으실 거야. 그쵸. 그리고 그런 게 있어. 군대에서 그런 게 있잖아요. 야, 대답 똑바로 해. 너 쟤랑 오래 볼 것 같냐? 나랑 오래 볼 것 같냐? 제일 중요한 거는 아버지의 재혼인 것 같습니다. 맞아, 나는 그렇게 생각해. 결론은 아버님부터 재혼하시. 제 생각에도. 맞아요. 그게 제일 중요한 것 같아요. 제일 더 어려운 것 같은데 이게. 플리피가 만약에
아빠 빨리 결혼해 하면 해야 되는 바로 그 해야지. 상황이야. 딸내미를 위해서 하겠지. 그러니까 무조건 오늘 첫 영상에 이 사연이 올라와가지고 읽었는데 좀 무거운 문제였어가지고 우리가 조금 뒤에 이렇게 읽어봤습니다. 예, 그래도 잘 해결됐으면 좋겠고요. 장작 태우도록 하겠습니다. 결혼 축하드립니다. 고민 해결 팍팍? 아, 이런 것까지 다 해도 되는 거야? 상관없잖아. 두 번째 한번 가볼까요? 두 번째 장작 건너. 아, 이런 거 좀 안 했으면 좋겠어요. 자, 다음 사연 바로 읽어보도록 하겠습니다. 자, 두 번째 사연입니다. 연락하는 아버지, 연락해야 할까? 39살 남자입니다. 어렸을 때 부모님의 이혼으로 아버지와 새엄마와 함께 살면서 방학이나 주말에 친엄마와 왕래를 이어갔어요. 부모님의 이혼 이유는 아버지의 외도와 폭력성이었고, 성인이 된 후에는 독립하면서 엄마와 더 왕래를 자주 하고 아버지와는 조금 왕래를 줄이면서 지금은 연락을 끊은 상태인데 1년에 한두 번씩 아버지가 연락이 와요. 연락도 안 한다고 모진말도 하고 하지만 그냥 못 본 척 무시하고 지내고 있습니다. 이러다가 어느 날 갑자기 아버지가 돌아가셨다는 연락이 올까봐 조금 두렵기도 해요. 결혼을 염두에 둔 여자친구가 있는데 슬쩍 아버지에 대한 이야기를 묻더라고요. 저는 그냥 죽을 때까지 연락을 안 하고 사는 게 속 편할 것 같은데 그래도 연락을 하는 게 맞을까요? 근데 나는 연락 계속 지금까지 안 했으면 이거 못 할 것 같고, 그리고 지금 여자친구가 물어본다며. 결혼을 하려 그러는데 아버님이랑은 뭐 어떻게 안 해? 연락 안 해? 뭐 어떻게 된 거야? 이렇게 하는데 다 말을 하셨는지 안 하셨는지 모르겠어. 근데 시원하게 말을 해버리면은 좀 그렇지. 어쨌든 나의 아버지잖아. 어쨌든 뭐가 됐든 나의 아버지이기 때문에 나는 그래도 연락을 하고 지낼 것 같아. 엄마를 지켜주는 거는 저는 맞다고는 생각해요. 지켜주고 잘해주고 하는 건 맞는데 그래도 뭐 누구 편을 들고 이거보다도 그냥 서로서로 그렇게 연락을 하면서 좀 지내는 사람이 되면 좋을 것 같아요. 저도 사실 둘이 사이는 안 좋지만 서로의 입장을 들어주는 편이거든요. 그러면 형은 저도 잘못한 게 있죠, 당연히. 그래서 오히려 그런 모습을 보고 인정을 더 하는? 솔리피가 바라보는 모습이 있을 거 아니에요. 그 모습을 저는 이제 제가 먼저 인정을 하고 아빠가 잘못한 것도 있다 했는데 깻잎 씨는 자기의 잘못을 인정 잘 안 하는 거야. 없다고 생각. 아, 근데 인정했어요. 아, 농담이고. 네, 농담이고. 내 생각에는 이거는 나는 연락 안 하는 게 맞는 게, 봐봐, 지금 눈 감고 상상을 해봐. 눈 뜨고 상상해도 돼. 상상은 머릿속으로 하는 거니까. 우리 엄마를 뺨을 막 때린 사람이 있어. 막 복부 막 때린 사람이 있어. 막. 그래서 내가 막 하지 말라 그래. 근데도 꺼져 하면서 나 막 밀치고 계속 우리 엄마를 때려. 그럼 그 사람이랑 연락해? 나는 안 할 것 같거든. 솔직히 나는 아무리 그런 일이 있어도 좀 그래도 신경을 쓸 것 같아. 그리고 어머니도 오히려 너도 결혼해야 되니까 아버지랑 그래도 연락하고 다녀 이렇게라도 얘기하실 것 같기도 하고, 나이가 많아지면 많아질수록 그 감수성이 더 생긴대. 여성 호르몬이 생긴대. 그러기 때문에 그때 감정도 아닐 거고, 아버지가 지금은 또 많이 달라졌을 거란 말이지. 그리고 또 외로우실 거고, 그런 거 생각하면 나는 굉장히 좀 마음이 쓰일 것 같긴 해. 그래서 나는 그렇게라도 조금씩은 연락할 것 같아. 외도와 폭력성을 했었으면은 그냥 딱 이 글만 봤을 때는 개쓰레기지. 나는 나 같으면 연락도 안 해. 없는 사람 취급했는데 아빠가 연락이 왔어. 그러면은 난 솔직히 말해서 그냥 좀 고독하게 죽으시라고 할 것 같아. 그러면은 그 부양 같은 거를 좀 했던 거를 금전적으로 치환해서 내 마음의 짐을 덜 수 있을 정도를 송금을 해버리고, 연 이제 안 했었으면 좋겠다. 나도 내 삶 살고 있는데 자꾸 연락하는 거 싫다 하고 돈을 보내드리고 그냥 끊어버리는 게 가장 깔끔하지 않나 싶어요. 내 돈도 안 생각에는. 보내도 돼, 근데. 그러니까 마음의 짐이 있으니까 이분이 어쨌든 그 길러주신 게 보통 일은 아니잖아. 정하면 될 것 같아. 이거를 연락을 계속 조금씩 하든지, 아니면은 형처럼 그 아버지 존재가 부담이면은 돈을 보내고 진짜 끝내버리든지. 아, 뭐야 진짜 이거. 아니, 근데 솔직하게 현실적으로 또 생각을 해보잖아. 아니, 아버지 돌아가시고 재산 물려받아야 될 거 아니야.
빛이 있으면 그때는 상속 포기하면 되는 거고. 그렇지. 그것도 그래. 그런 거 일단은 까보지는 않았잖아. 이게 랜덤 박스인데 이거지. 아이, 참, 이거 애매하다. 그렇지? 아니 나는 정도를 떠나서 이 사람이 하기 싫대잖아. 근데 그 돈이 한 얼마 정도라 생각하세요? 만약에 한다면? 나는 한 3천, 5천? 아, 저 같은 경우에는 빵원입니다. 아니, 본인이 나와가지고, 아니, 뭐, 당연히 그거 키워줘야 되는 거 아닙니까? 아, 약간 이 마인드. 아, 내가 태어나고 싶어서 태어났어? 약간 이런 마인드. 우리는 공영방송에서는 사연 못 읽겠다. 불편해도 연락을 좀 그냥 하면서 지내면은 얻는 게 있습니다. 재테크야? 손절이다 싶으면 그냥 빠르게 손절. 그게 더 나빴다, 근데. 아니, 근데 그게 인생이야, 임마. 들드셨어요? 아니, 맞아요, 아니에요. 근데 얼큰한데? 인생 그렇게 사는 겁니다. 그래가지고 제가 예전에 아빠가 내가 예전에 해준 돈이 얼만데 이렇게 얘기를 하더라고요. 그래서 제가 진짜 열받아가지고 요즘에 챗GPT 잘 나오잖아요. 내 은행 통장 내역을 다 뽑아놔가지고 아빠한테 출금과 입금 내역을 다 계산하라고 했어요. 근데 얼마 차이 안 나더라고요. 아빠 얼마 차이 안 난다. 내가 아빠한테 갚을 돈이 없다. 이렇게 얘기를 하고 끝낸 적이 있어요. 그래서 몇백만 원 드렸어요. 아니, 드리고 이제 제가 임플란트 해드려가지고 퉁쳤습니다. 효자시네. 불속성이 효자인데요? 효자네. 그런 얘기 하지 마! 임플란트 해주려니까! 이게 뭐야? 그래서 아버지가 고기를 너무 잘 드셔. 해줄 건 다 해주네. 끝내죠 이거. 힘들다 이거. 아, 근데 이거 진짜 너무 힘들다. 이게 뭐 남자 여자 문제가 아니라 이혼 가정이다 보니까. 또 가정사를 얘기하기가 또 조심스러운 부분이 있습니다. 다음 장작! 가훈아! 네, 세 번째 사연입니다. 재혼 반대하는 자녀. 40살 남자입니다. 딸아이가 10살 때 성격 차이로 이혼을 하고 지금은 저 혼자 딸을 키운 지 7년째입니다. 엄마 없이 큰아이라는 느낌이 들지 않도록 아이를 키우는 데만 몰두하면서 이제 작년부터 교회에서 만난 여성분과 교제를 시작했습니다. 이분은 싱글인데 딸아이에게도 잘해주려고 노력하는 모습이 보이고 저희 부모님과도 자주 식사 자리를 가졌습니다. 부모님은 빨리 결혼을 하기를 원하시고 상대도 결혼에 대한 생각이 큽니다. 물론 저도 그렇고요. 다만 딸의 반대가 너무 완강합니다. 꼭 결혼을 해야겠냐고, 그냥 연애만 하면 안 되냐고, 집에 남이 들어오는 게 너무 싫다고 하네요. 저는 도대체 어떻게 해야 할까요? 와, 야, 남일 같지가 않겠네요. 딸 반대 빼고는 똑같습니다. 근데 난 오히려 좀 반전인 게 싱글 쪽 부모님이 반대할 줄 알았거든, 나는. 근데 오히려 딸이 반대한다는 게. 아, 근데 저는 이거 딸 마음도 이해해요. 근데 엄마랑 왕래가 있나 보지? 그쵸, 있겠죠. 사춘기고 자기의 공간이 있고 싶고, 자기의 공간이 있다가 누군가 불편한 사람이 들어오면 씻는 것도 불편하고, 다 불편하거든요. 일단 딸의 의견도 중요하고 이 결혼하고 싶은 그 여자분의 그것도 되게 중요해요. 그러니까 조율을 해서 결혼을 조금 더 늦춥시다. 근데 늦춰서 하는 방법이 있습니다. 네, 3년 뒤로 맞아요. 성인이 되면은 너가 갈 길 살아라. 조금 더 오래 만나고 그 다음에 그 여자분이 그 더 딸이랑 더 이렇게 더 시간을 더 많이 보내고 그렇게 지금은 아직 같이 집에 살 정도가 아니니까 불편한 거야. 그러니까 나이가 있으니까 별로 딴 사람 나는 지금 보고 싶지 않아 라는 마음이 제일 큰 것 같아. 이 자녀 입장에서는. 고1인데 그게 친해지기가 쉽진 않지. 이럴 때는 사실 좋은 방법이 있어요. 고등학교 1학년 때 제일 좋은 거는 머니로 해결하는 겁니다. 이게 배드 엔딩으로 끝난 스토리가 있는데 이게 사랑과 전쟁을 내가 자주 봐. 너무 싫으니까 딸이 막 모함까지 하고 막 엄마 옷 찢어놓고 막 이런 것까지 하는 거야. 그래가지고 하다가 결국에는 이혼을 하게 돼. 그것 때문에. 그렇게 나간다고 해도 마지막까지 이제 안 나가. 방 안에만 있어. 억지로 해버리면은 이렇게 안 좋게 될 수도 있다. 이런 생각이 들더라고. 따님의 마음의 문을 여는 게 가장 중요한 거고, 저도 옛날에 아버지가 이혼하고 다른 이제 여성분을 만났을 때, 저도 가끔씩 이제 놀러 갔었거든요. 그때 나이가 몇 살이었는데? 초등학생 6학년? 근데 좀 약간 그분을 보는 게 좀 불편했어요. 내 마음의 문을 열어야 되는데,
급해가지고 서로 막 만나가지고 결혼하자 이러면은 난 안 되는 것 같아요. 딸이 갑이잖아. 그렇죠. 딸이 안 된다 하면 뭐 지지고 볶고 해도 안 돼. 진짜 도저히 안 된다고 하면은 딸의 입장을 듣는 게 맞는 것 같고 지금 당장의 결혼 말고 딸의 마음을 먼저 열어보고 그때 이후에 다시 딸한테 허락을 구하는 그런 방식으로 가는 게 맞는 것 같습니다. 자녀가 있으니까 하는 말이지만 솔리피한테도 항상 이제 저는 물어보거든요. 자녀를 우선순위 이렇게 얘기를 하면은 자녀도 다 오픈 마인드가 되는 것 같더라고요. 그래서 저도 자녀 측을 좀 더 신경 써주는 게 저는 맞다고 생각을 합니다. 근데 또 그런 건 하지 마세요. 어디 뭐 딸내미랑 뭐 벚꽃 여행 가자 뭐 이런 거 했는데 가자 했는데 갑자기 둘이 가는 건 줄 알았는데 여자친구 될 거야. 이런 건 하지 마세요. 맞아. 이거 무조건 합의를 하고 맞아요. 무조건 이런 거 진짜 절대 하면 안 제일 됩니다. 싫어. 고기는 처음에 여자친구 어떻게 소개해주셨어요? 아빠랑 만나는 이모 있는데 한번 보겠냐 이래가지고 이모 엄청 좋대. 그러니까 이모를 워낙 좋아해요. 삼촌도 좋아하고 이모도 좋아하고 그래가지고 이모랑 같이 놀자 이렇게 해가지고 그 여자친구한테도 얘기를 했죠. 그러다가 이제 계속 이제 왕래하다가 솔리피가 이제 엄마라고 부르는 거야. 오. 그냥 자연스럽게 그냥 자연스럽게. 그래서 엄마 맞나? 나는 그때는 확신은 없었거든. 같이 뭐 살거나 같이 이제 뭐 결혼하거나 이런 생각이 없었는데 근데 그 말을 들으니까 내가 미안한 거야. 또 솔리피한테. 솔리피가 점지해준 인연이네 어떻게 보면. 그것도 그렇죠. 그러면은 결론. 기다려. 최대한 기다리시고 되게 천천히. 가까이 가라. 다음 사연 읽어보도록 하겠습니다. 마지막 사연이죠? 네. 장작 가오라 해. 장자 간다. 아 이걸 합쳤네. 자, 결혼 12년 차 부부이고 초등학생 아이가 한 명 있습니다. 부부 사이가 많이 틀어져서 대화도 거의 없고 자주 다툽니다. 누구 하나의 잘못이라기에는 그저 성격 차이인 것 같아요. 아이 앞에서는 최대한 티를 안 내려고 하지만 완전히 숨기기는 어렵습니다. 이혼을 하면 아이가 상처받을 것 같아서 계속 참고 있습니다. 하지만 이 상태로 사는 게 과연 아이에게 좋은 건지도 모르겠습니다. 자식을 위해 이혼을 참는 게 맞을까요? 아니면 이혼하는 게 맞을까요? 라고 사연을 남겨주셨습니다. 요거는 저부터 얘기를 할게요. 저는 사실상 이혼하기 전에 요런 사실 상태였습니다. 사실 싸우면은 시간이 좀 지나서 또 이제 또 풀리고 근데 저는 또 바로 풀고 싶어 하고 요런 그 성격 차이라고 저는 얘기를 할 수 있는데 보면은 별거 아닌 걸로 싸우는 게 되게 많아요. 그러니까 남자도 사과하는 게 중요하지만 여자 측에서도 남자를 인정하는 거를 조금 많이 해야 될 것 같아요. 인정하는 거. 남자도 좀 이제 자존심을 꺾고 내가 그래 그 부분은 잘못했다. 아 내가 너무 심했나 이런 느낌이 든단 말이야. 그리고 남자도 그 자존심 때문에 사실 싸우는 거거든. 지금 저거는 둘이 대화를 안 하는 상태야. 그냥 집에 오면 껑그렁 설거지 소리만 나고 그냥 앉아서 TV 켜고. 근데 이 상황이 된 이유가 그 자존심 때문에 이 상황이 된 거라고. 근데 이런 내가 또 만화를 봤어. 귤을 사오는 만화였어. 어느 날 남편이 퇴근을 하다가 귤이 있는 거야. 한 봉지를 사가가지고 놨어. 그냥 생각 없이 놨대. 남편이 놨는데 그러고 자기는 이제 잤지. 각방도 쓰니까 아예. 근데 다음날 아침에 일어났더니 와이프가 TV 보면서 오물오물 막 먹고 있는 거야. 그래서 귤 맛있다. 어디서 샀어? 이러는 거야. 그때 확 생각난 게 저 때가 연애할 때 와이프가 귤을 엄청 좋아해서 귤 귀신이었던 거야. 근데 결혼하고 자기가 귤을 한 번도 사와본 적이 없고 근데 그걸 사와주니까 그때 모습이랑 똑같이 생긴 거야. 그 귀엽게 먹는 모습이. 그래서 내가 지금까지 뭐 했나 막 너무너무 미안하고 그 귤 때문에 대화가 시작돼 뭐 이런 게 있었더라고. 맞아. 봤어 나도. 그래서 나는 지금 이런 냉전 상태에서 그 사람도 풀고 싶어서가 아니라 그냥 자기도 모르게 그냥 귤이 있어서 싸서 그냥 사온 건데 이런 계기가 하나 됐단 말이지. 그래서 그렇게 해라는 아니고 그렇게 있다 보면은 딸 때문이든 뭐든 있다 보면은 형 말 반 빌려서 자존심 참고 그냥 있다 보면은 딸 위해서 그런 게 한두 번 있을 수 있어. 근데 그게 어떻게 될지 모르니까 일단은
딸 성인 될 때까지는 큰 그게 없으면은 한번 이어가 보는 것도 나쁘지 않은 것 같아. 자식을 위하는 거면은 자기의 자존심을 낮추고 먼저 미안해 할 줄도 알고 이 노력을 해야 되는 것 같아요. 그러니까 나로 살 건지 아빠로 살 건지를 결정을 해야 되는 거지. 그렇죠. 맞아. 괜히 이런 말이 있는 게 아니야. 아이는 부모의 끈이라는 말이 있잖아요. 저도 이혼까지는 생각하지 말고 그냥 계속 이렇게 냉전 상태를 했다가 너무 그럴 때는 내가 이 여자랑 결혼까지 생각했었던 그 순간을 한번 생각해 보는 게 어떨까 라는 생각도 좀 필요할 것 같아요. 사실상 우리가 처음 만났을 때는 모든 걸 다 해주고 싶고 계속 해주고 돈 없을 때도 맛있는 거 사주고 어디 데려가주고 하잖아요. 근데 이 여자들이 마음이 바뀐다는 이유가 뭐냐면은 처음처럼 대해주지 않아서인 거거든요. 내가 오늘은 한 번은 해야지. 꽃 사들고 한 번 기분 좋게 해야지. 귤 사들고 기분 좋게 해야지. 생일 때. 아, 그쵸. 결혼 기념일 때. 그러니까 그럴 때. 그래서 사람들이 결혼 기념일 까먹으면은 이거잖아. 극대노 하잖아요. 근데 그 한 번만이라도 잘하면은 1년이 편합니다. 용기를 내서 그냥 오늘 애기 재우고 간만에 치킨에다가 맥주 한잔 할까? 아, 그거 너무 좋다. 그런 말이 있습니다. 와이프한테는 딸처럼 대하라는 말이 있습니다. 근데 저도 이게 한 번씩 저도 사람이라서 싸우잖아요. 싸울 때마다 한번 생각해봐요. 아, 솔직히 말해서 지금 여자친구가 내가 솔잎이라고 생각하면은 내가 이게 화냈을까? 화 안 냅니다. 그래서 한번 남자들도 이 혹시 와이프랑 싸울 일이 있거나 하면은 내가 자녀한테도 그렇게 하나? 그것도 한번 저는 생각해보는 것도 좋을 것 같습니다. 이거를 풀고 싶으신지 그거를 고민하셨으니까 그냥 좋은 게 좋은 거라고 그냥 다 일단은 다 접으시고 전에 했는데 안 되던데요? 그러면 3번 더 접으세요. 그래요. 지는 게 진짜 이기는 겁니다. 먼저 다가가 보고 한번 해볼 수 있는 만큼 마음을 내려놓고 그 다음에 내가 미안해 약간 좀 수그리면서 들어가고 계속 일단 아이를 생각해서라도 좀 이렇게 이 부부의 연을 놓지 않았으면 좋겠습니다. 이게 내가 굉장히 민망하고 좀 그런데 하면서도 내가 미안해, 내가 잘못했어 라고 하는 게 사귈 때랑 똑같은 마음으로 하시면은 그 미안한 것도 게임 오버입니다. 그냥 바로 풀려요. 화이팅 하세요. 네, 이렇게 4번째 사연 정리해 보도록 하겠습니다. 자, 이번에 저 이혼 가정에 대해서 한번 사연을 이렇게 파헤쳐 봤는데요. 딥했네요. 어땠나요? 지금까지 제일 어려웠던 문제였던 것 같아요. 미혼, 기혼, 이혼이잖아요. 이 3가지가 한 번에 또 이루어지는 또 이런 또 자리가 괜찮았던 것 같고 서로 또 생각이 다르니까 그래서 괜찮았던 것 같습니다. 이분들이한테 그렇게 크게 도움이 됐다라고 단정 지을 수는 없지만 이런 시선들도 있다라고 한번 사연자분들도 생각해 주시면 감사하겠습니다. 맞아요. 저도 사실 이혼한 이유가 자존심 때문이라고 생각해요. 그래서 결국에는 한 번 더 실수하지 않으려고 자존심을 내세우지 않고 항상 이제 지는 마음을 가지게 됐는데 사실 이거 어려운 거 아닙니다. 항상 여러분들 지는 마음 항상 가지면은 누구나 이길 수 있어요. 오늘 고기 케밥 오늘 여기까지 해보도록 하겠습니다, 여러분들. 4주 뵙겠습니다. 오, 오랜만인데? 내가 애청자거든. 자, 안녕! 자, 저거 스트레이트 쳐주세요. 하나, 둘, 셋. 하나, 둘, 셋. 너무 찌르셔 지내는 거 아니에요? 짜증나잖아요. 너 몇 주째야? 좀 줘봐요. 저 주세요 좀. 친하게 이기는 거예요. 왜 이렇게 이기려고 하세요?